హాయ్ ఫ్రెండ్స్, ఆన్లైన్లో అవైలబుల్గా లేము, ఆఫ్లైన్లో వర్కింగ్. చాలా రోజులు గ్యాప్ తర్వాత వచ్చామండి ఆన్లైన్కి. కొన్ని ఇష్యూస్ వల్ల ఇప్పటి వరకు ఆగాం, కానీ బెస్ట్ ఇవ్వడానికి అయితే ట్రై చేస్తున్నాం. మీరు ఇప్పుడు చూస్తున్న ఐటమ్స్ ఈ డ్రెస్సెస్ మెటీరియల్స్ అండి, కాటన్ డ్రెస్ మెటీరియల్స్. దీనిపైన జరీ వర్క్తో వచ్చిందండి. టాప్ అండ్ బాటమ్ ఫర్ ఈచ్ త్రీ మీటర్స్ అనేది ఉంటుంది ఖచ్చితంగా. ఇప్పుడు మీరు చూస్తున్న ఇవి అయితే 6 కలర్స్లో అవైలబుల్గా ఉన్నాయండి. చాలా బ్రైట్ కలర్స్ అండి ఇవి. ఇప్పుడు మీరు చూస్తున్న డ్రెస్ అయితే ఒక క్లయింట్ ఆర్డర్ చేశారు. ఇది నేను మీకు అవుట్కమ్ చూపిస్తాను. ఆఫ్టర్ స్టిచ్చింగ్ ఎలా ఉంటుంది, ఏంటి, ఎలా డిజైన్ చేశాను అని మొత్తం మీకు చూపిస్తానండి. ఇన్స్టాగ్రామ్ ఏం మన పక్కింటి ఆంటీ కాదు. వీడియో షేర్ చేయండి. సో ప్లీజ్ ఫాలో కొట్టండి ఫర్ మోర్ అప్డేట్స్. థ్యాంక్ యూ.